కత్తిలాంటివోయు కాళ్ళు పెడితే కొత్త కొత్త దారులు ఫోన్ పుడితే మస్తుగా వసూళ్ళు కన్ను పడితే చెప్పలేని సీలు దమ్ముంటే తగ్గుతుంది రాడ్డం చేరు ఆ చేరుకు టైలర్ మేట్ రా నా ఫిగరు చిత్తడి చిత్తడి నేనొస్తే గద్దర గద్దర గమస్తే గుంపులు గుంపులు కలంతే నా పొక్కడికి నమస్తే ఐదేళ్ల వయసుకే నేను అమితాబ్ బచ్చన్ ఫ్యానురా హై స్కూల్ టైంకే మా పుల్లో నేను డోనురా మాటలు నమ్ముకో